రైట్, ఇక తెలంగాణ ప్రభుత్వం కీలక నిర్ణయం తీసుకుంది. పిల్లలకు ప్రమాదకరంగా మారిన మరో 2 రకాల దగ్గు మందులను రాష్ట్రంలో నిషేధించింది. ఇప్పటికే కోల్డ్ రిఫ్ ను పూర్తిగా నిషేధిస్తున్నట్లు ఔషధ నియంత్రణ విభాగం ప్రకటించగా, తాజాగా రిలీఫ్ రెస్పిఫ్రెస్ టీఆర్ సిరప్లపై నిషేధం విధించింది. ఈ 2 సిరప్లలో కల్తీ జరిగిందని తేలటంతో వాటి విక్రయాలు వెంటనే నిలిపివేయాలని ఆదేశాలు జారీ చేసింది. దగ్గుమందు వాడకంపై ఇప్పటికే ప్రజారోగ్య విభాగం ప్రజలకు పలు సూచనలు జారీ చేసింది. పిల్లల్లో సాధారణంగా దగ్గు, జలుబు వచ్చినప్పుడు తగిన నివారణ చర్యలతోనే కట్టడి చేయవచ్చని, వెంటనే తగ్గిపోవాలని, ఎడాపెడా మందులను వాడితే చిన్నారుల ప్రాణానికే ప్రమాదమని ఆరోగ్య శాఖ విభాగం హెచ్చరించింది. ఇక 2 ఏళ్లలోపు పిల్లలకు దగ్గుమందు ఇవ్వొద్దని సూచించింది. 5 ఏళ్లలోపు చిన్నారులకు అత్యవసరం అయితేనే దగ్గుమందు వాడాలని తెలిపింది. పూర్తి డీటెయిల్స్ అందించడానికి మా ప్రతినిధి సాగర్ అందుబాటులో ఉన్నారు. రెడ్ సాగర్, మనం చూస్తున్నాం రాష్ట్రంలో మరో 2 సిరప్లకి సంబంధించి నియంత్రణ విధించడం కూడా చూస్తున్నాం. తెలంగాణ ప్రభుత్వం కీలక నిర్ణయం తీసుకుంది. వీటిని ఇప్పటికే బ్యాన్ చేస్తున్నట్లుగా కూడా చూస్తున్నాం. సంబంధించిన డీటెయిల్స్ ఏ విధంగా ఉన్నాయి? తాజాగా మధ్యప్రదేశ్ లో చిన్నపిల్లలు దగ్గు సిరప్ తీసుకుని మృతి చెందిన సంఘటన పైన ఇప్పటికే దానికి సంబంధించినటువంటి కోల్డ్ డ్రిప్ అనే దాన్ని గతంలోనే తెలంగాణ ప్రభుత్వం దాన్ని బ్యాన్ చేసింది. అయితే తాజాగా మరో 2 సిరప్లను కూడా బ్యాన్ చేసినట్టుగా కూడా తెలుస్తుంది. అందులో కీలకంగా ఈ దగ్గు సిరప్లలో ఎక్కువ వ్యాలిడిటీ ఎందుకు, దాంతో పాటు ఫిట్నెస్ ఉండడానికి వాడే మత్తు పదార్థాన్ని, ఆ రసాయనాన్ని ఎక్కువగా వినియోగించడం వల్లనే చిన్నపిల్లలు ప్రమాదాలకు ఈ విధంగా జరుగుతున్నాయి. సంఘటనలు చూస్తున్న నేపథ్యంలోనే మరో కీలక నిర్ణయం తెలంగాణ ప్రభుత్వం తీసుకుంది. ఈ 2 సిరప్లు గుజరాత్ రాష్ట్రంలోని ఫార్మా కంపెనీలు అయినటువంటి షేక్ ఫార్మా, మరో రెడ్ మిక్స్ అనే 2 ఫార్మా కంపెనీల నుంచి వచ్చేటువంటి రీ లైఫ్ కాఫ్ సిరప్ ఒకటి, రెస్పిఫ్రెస్ అనే 2 సిరప్లను అయితే బ్యాన్ చేసినట్లు కూడా తాజాగా ఉత్తర్వులు జారీ చేసింది, ఆదేశాలు జారీ చేసిన పరిస్థితి. అయితే ఇప్పటికే ఈ 2 సిరప్లలో డై ఇథిలిన్ గ్లైకాన్ ఈ పదార్థం అనేది దాని వల్లనే చిన్నపిల్లలు మృత్యువాత పడుతున్నారు. 14 మంది ఇటు రాజస్థాన్, మధ్యప్రదేశ్ లో మృతి చెందిన నేపథ్యంలో అది ఎక్కువ మోతాదులో 0.10% మాత్రమే అది వాడాల్సి ఉంటే, ఈ కోల్డ్ రీఫ్ లో చూసుకుంటే 48% కాడ బయటపడ్డది. తాజాగా కొన్ని శాంపిల్స్ తెలంగాణ డ్రగ్ కంట్రోల్ అథారిటీ వాళ్ళు కూడా కొన్ని సిరప్లకు సంబంధించినటువంటి శాంపిల్స్ సేకరించారు. సో ఇలాంటి ప్రమాదాలు జరగకుండా ఉండేందుకు ముందు జాగ్రత్త చర్యల్లో భాగంగానే ఈ నిర్ణయం ప్రభుత్వం తీసుకున్నట్లు కూడా మనకు అర్థమవుతుంది. అయితే మరికొన్ని సిరప్లను ఏదైతే కోల్డ్ డ్రిప్, దగ్గు, జలుబుకు సంబంధించినటువంటి చిన్నపిల్లలు యూజ్ చేసే ఈ సిరప్లలో ఎక్కువ మోతాదులో డైఇథిలిన్ గ్లైకాన్ అనే మత్తు పదార్థాన్ని, రసాయనాన్ని ఎక్కువగా వినియోగించడం వల్లనే ఈ ప్రమాదాలు జరుగుతున్న నేపథ్యంలో తాజాగా సేకరించిన శాంపిల్స్ లో ఎక్కువ మోతాదులో ఇది వాడుతున్నట్లుగా కూడా బయటపడింది. సో ఈ నేపథ్యంలో ఆ 2 సిరప్లను తెలంగాణ ప్రభుత్వం బ్యాన్ చేసింది. సో భవిష్యత్తులో ఈ తరహా ఘటనలు జరగకుండా ముందు జాగ్రత్త చర్యలు భాగంగానే నిర్ణయం తీసుకున్నట్లు కూడా తెలుస్తుంది. మరికొన్ని సిరప్ల ఫార్మా కంపెనీలకు సంబంధించినటువంటి సిరప్లకు సంబంధించినటువంటి శాంపిల్స్ కూడా సేకరించింది. అందులో కూడా ఏదైనా ఈ మత్తు పదార్థం, రసాయన పదార్థాలు ఎక్కువగా యూసేజ్ ఉంటే వాటిపైన కూడా నిర్ణయం తీసుకునే అవకాశం కనిపిస్తుంది. అయితే మనం చూసుకుంటే తల్లిదండ్రులు పిల్లలకు సంబంధించినటువంటి విషయంలో దగ్గు, జలుబు, సాధారణంగా వచ్చే దగ్గు, జలుబుకు వెంటనే మెడికల్ షాప్ వెళ్ళి ఈ సిరప్లు కొనుగోలు చేస్తూ ఉంటారు. సో అలా కాకుండా డాక్టర్ల సలహాల మేరకు మాత్రమే ఖచ్చితంగా ఈ సిరప్లను యూసేజ్ చేయాలంటూ కూడా ఇటు డాక్టర్స్ సూచిస్తున్న పరిస్థితి కూడా కనిపిస్తుంది. సో మరికొన్ని సిరప్ల విషయంలో కూడా ల్యాబ్ లో నుంచి రిపోర్ట్లు వచ్చిన అనంతరం కూడా వాటిపైన కూడా బ్యాన్ విధించే అవకాశం కూడా కనిపిస్తుంది. రైట్, థ్యాంక్ యూ సాగర్.